ఇంత తొందరగా లేవాల్సి వస్తోంది. ఇప్పుడు వేరే అడవికి వెళ్ళాలి. అక్కడ చాలా కష్టపడి వేటాడి ఆహారం తెచ్చుకోవాలి. అదే సమయంలో మిట్టు కూడా అక్కడికి వెళ్తుంది. అరే మీను నక్క, చాలా బాధగా ఉన్నావు. ఈరోజు నేను నీకు సహాయం చేయనా? నువ్వు అసలు నాకు ఏం సహాయం చేస్తావు మిట్టు? చేయగలను. ఆబ్రాకా డాబ్రా, మీను నక్క కోసం ఒక పెద్ద మాంసం ముక్క ఇక్కడ ప్రత్యక్షం అవ్వాలి. మన ఈ అడవి అసలు దండగా. మనం బ్రతకడానికి ఎన్ని కష్టాలు పడాల్సి వస్తుందో. అవును, నువ్వు చెప్పింది నిజమే. ఆహారం వెతుక్కోవడం ఎంత కష్టమైపోయిందో. పక్కన అడవుల్లో వేటకి వెళ్తే అక్కడ జంతువులు మనల్ని చూసి ఎంత హేళన చేస్తాయో తెలుసా? ఈ విషయంలో ఆ మిట్టు చిలుకే అదృష్టవంతుడు. తనకి తిండి వెతికే పనిలేదు. పచ్చిమిర్చి ఇక్కడే దొరికేస్తాయి. ఇదే విధంగా తమ జీవితంలో కష్టాలు ఒకరికొకరు చెప్పుకున్నాక అందరూ తమ ఇళ్లకు వెళ్ళిపోయారు. మిట్టు కొండ మీదకి వెళ్ళి ఆకాశంలో నక్షత్రాలు చూస్తూ దీర్ఘ ఆలోచనలో పడిపోయింది. అదే సమయంలో ఆకాశంలో ఏదో మెరుస్తూ కనిపించింది. అరే, ఇదేంటి? ఇది రాలుతున్న నక్షత్రమా? మిట్టు కళ్ళు మూసుకుంటాడు. దేవుడా, నాది ఒకటే కోరిక. నాకొక శక్తి ప్రసాదించు. దాంతో నేను అడవి జంతువుల కష్టాలు తీర్చదలగాలి. నక్షత్రం కిందకు వస్తుంది. ఒక యూనికార్న్ కనిపిస్తుంది. అరే, ఇదేంటి? మిట్టు యూనికార్న్ దగ్గరికి వెళ్తాడు. అరే, నువ్వెంత అందంగా ఉన్నావు. ఎవరు నువ్వు? నేను ఒక యూనికార్ని, దేవలోకంలో ఉండే గుర్రాన్ని. అంటే ఇప్పుడు నేను తారా అనుకున్నది నిమ్మేనా? అవును, అది నేనే. నువ్వు చేసిన ప్రార్థన నలుగురి మంచి కోసం. అందుకే నిన్ను కలవాలి అనిపించి వచ్చాను. ఈ కాలంలో కూడా ఇలాంటి మంచి కోరిక కోరేవారు ఉన్నారా అని. అవునా? నేనింకా నా విష్ నిజమవుతుందేమో అనుకున్నా. సరే, పర్లేదు యూనికార్న్, నిన్ను కలవడం హ్యాపీగా ఉంది. నేను ఆకాశం నుండి వచ్చింది నిన్ను కలవడానికి మాత్రమే కాదు, నీ కోరిక తీర్చడానికి. ఇది విన్నాక మిట్టు సంతోషపడతాడు. నువ్వేం కావాలన్నా నన్ను అడగొచ్చు. థ్యాంక్ యూ యూనికార్న్. నాకు ఎలాంటి వరం కావాలి అంటే, నేను ఏదైనా కోరుకుంటే వెంటనే అది నా దగ్గరకు రావాలి. సరే, అలాగే జరుగుతుంది. మీ మంత్రం ఆబ్రాకా డాబ్రా. మిట్టు మీద కాంతి పడుతుంది. కాని గుర్తుంచుకో, ఈ వరాన్ని రోజుకి 2 సార్లు మాత్రమే వాడగలవు. సరేనా? సరే, నేను గుర్తు పెట్టుకుంటా. ఇలా చెప్పి యూనికార్న్ నవ్వి ఆకాశంలోకి ఎగిరింది. మరుసటి రోజు ఉదయం మినునక్క అడవి సరిహద్దు వైపు వెళ్తోంది. ఇంత తొందరగా లేవాల్సి వస్తోంది. ఇప్పుడు వేరే అడవికి వెళ్ళాలి. అక్కడ చాలా కష్టపడి వేటాడి ఆహారం తెచ్చుకోవాలి. అదే సమయంలో మిట్టు కూడా అక్కడికి వెళ్తుంది. అరే మీను నక్క, చాలా బాధగా ఉన్నావు. ఈరోజు నేను నీకు సహాయం చేయనా? నువ్వు అసలు నాకు ఏం సహాయం చేస్తావు మిట్టు? చేయగలను. ఆబ్రాకా డాబ్రా, మీను నక్క కోసం ఒక పెద్ద మాంసం ముక్క ఇక్కడ ప్రత్యక్షం అవ్వాలి. అతను ఇలా చెప్పగానే అక్కడొక పెద్ద మాంసం ముక్క కనిపించింది. అరే వావ్, నీకు చాలా చాలా థ్యాంక్స్. మీనునక్క ఆ మాంసం ముక్కను బాగా తిన్నది మరియు మిట్టు దీనిని చూసి చాలా సంతోషించింది. మిట్టు కొమ్మపై కూర్చుని ఉన్నప్పుడు ఏనుగు, బగీరా మరియు జీబ్రా మిట్టు దగ్గరకు వచ్చాయి. మిట్టు, నువ్వు మాకు కూడా కొంచెం సహాయం చెయ్యొచ్చుగా? హా, ఎందుకు చేయను? ఏం సహాయం కావాలి? నాకు చెరుకు గడలు తినాలనుంది. నా కోసం చెరుకు ఏర్పాటు చెయ్యి. సరే, చేస్తాను. అలా అని మిట్టు తన మ్యాజిక్ వాడగానే అక్కడ చాలా చెరుకు గడలు వచ్చాయి. ఇప్పుడు నా వంతు మిట్టు. నాకు పాలకూర తినాలనుంది.
నా కోసం పాలకూర తీసుకురా. అవును, ఇంకా నాకు మేక మాంసం కావాలి, అది తెచ్చిపెట్టు. క్షమించండి మిత్రులారా, రోజుకి 2 కోరికలు మాత్రమే తీర్చగలను. అంటే రేపటిదాకా ఉపవాసం ఉండాలా? ఇప్పుడు వెళ్ళి తెచ్చుకోవాలంటే 2 గంటలు పడుతుంది. 2 గంటలే కదా, మ్యాజిక్ ద్వారా ఎందుకు? కొంచెం కష్టపడొచ్చుగా. వద్దులే, మేమిద్దరం రేపు వస్తాం. రేపు మా పని చెయ్యి, సరేనా? సరే. మరుసటి ఉదయం మిట్టు ఇంకా నిద్రలేవలేదు. అప్పుడే మిట్టు రాజా, తొందరగా లేవండి, ఆకలి వేస్తోంది. అరే, ఎవరది పొద్దున్నే? మిట్టు చూసేసరికి చాలా పక్షులు, జంతువులు తన ముందు నిలబడి ఉన్నాయి. అరే, మీరందరూ ఇక్కడా? అవును మిట్టు, నువ్వు అందరికీ హెల్ప్ చేస్తున్నావుగా, నాకు కూడా చెయ్యి. నా 3 పిల్లలు కడుపుతో ఉన్న భార్య కోసం కొన్ని క్యారెట్లు కావాలి. సరే, చేస్తాను. మిట్టు మ్యాజిక్ ద్వారా క్యారెట్లు తెప్పించింది. మిట్టు, నా కోసం చాలా అరటిపండ్లు. మిట్టు అరటిపండు తెప్పించింది. నా కోసం పాలకూర. నేను నిన్నటి నుండి వెయిటింగ్. నా కోసం మేక మాంసం. నేను కూడా నిన్నటి నుండే వెయిటింగ్. నా కోసం పిల్లి మాంసం. అందరూ తమ కోరికలు చెప్పడం మొదలుపెట్టారు. ఆగండి, ఆగండి, నేను ఇన్ని కోరికలు తీర్చలేను. రోజుకి 2 మాత్రమే చేయగలను. అయితే ముందు నా కోరిక తీరాలి. కాదు, నాది ముందు. నేను పొద్దున్నే అందరికంటే ముందు వచ్చా. కాదు, నాది అవ్వాలి. నేను నిన్నటి నుండి వెయిటింగ్ లిస్ట్లో ఉన్నా. ఇప్పుడు అందరూ ఒకరితో ఒకరు గొడవ పట్టం మొదలుపెట్టారు. అది చూసి మిట్టుకు విసుగు వచ్చింది. అరే, మీరంతా ఎందుకు కొట్టుకుంటున్నారు? అందర్నీ చూసి మిట్టు ఆలోచనలో పడింది. సరే, రేపటి నుండి ఎవరు ముందు వస్తారో వాళ్ళకి మిట్టు హెల్ప్ చేస్తాడు. హా, ఇది బాగుంది. ఇప్పుడు గొడవ ఆపి ఇంటికి వెళ్ళండి. అందరూ వెళ్ళిపోయారు. మరుసటి ఉదయం మళ్ళీ మిట్టు కళ్ళు తెరిచింది. మిట్టు నా కోరిక తీరుస్తాడు. నేనే ముందు వచ్చా. కాదు, నాది. నేను నీకంటే ముందే వచ్చా. కాదు, అసలు నాది. నేను మొన్నటి నుండి వెయిటింగ్ లిస్ట్. ఇక్కడ ఏమన్నా కాల్ సెంటర్ నడుస్తుందా ఏంటండి? నిన్నటి నుండి వెయిటింగ్లో ఉండడానికి ముందు నాదే. మీరిలా కొట్టుకుంటూ ఉంటే నేనసలు మీ కష్టాలని ఎలా తీరుస్తాను? మెల్లగా జంతువులన్నీ అక్కడే చేరాయి. గొడవలు పడ్డాయి. రోజూ ఇదే తంతు. జంతువులు మిట్టు ఇంటి దగ్గరే పడుకోవడం మొదలుపెట్టాయి, పొద్దున్నే పని చేయించుకోవడానికి. మిట్టుకి ఇదంతా చాలా ఇబ్బందిగా అనిపించింది. తను ఆ కొండ మీదకి వెళ్లి యూనికార్న్ని తలుచుకుంది. మిట్టు, ఎలా ఉన్నావు? నేను నీ దగ్గర వరం తీసుకున్నది కష్టాలు తీర్చడానికి, కానీ వీళ్ళ కోరికలు తీర్చుకుంటున్నారు. ఇంతకు ముందు వీళ్ళంతా వేటాడి ఆహారం వెతుక్కుని బ్రతికేవారు, కానీ ఇప్పుడు నా మీద ఆధారపడి సోమరులా తయారయ్యారు. మరి ఇప్పుడు నువ్వేం కోరుకుంటున్నావు? ఇది విని మిట్టు కాసేపు ఆలోచించి తలదించుకుంది. మరుసటి ఉదయం మళ్లీ జంతువులన్నీ మిట్టు దగ్గర చేరాయి. మిట్టు, ఈరోజు నువ్వు నాది ఇంకా కొంగది కోరిక తీర్చాలి. కాదు, ముందు నాది. మళ్లీ గొడవ మొదలయ్యేలోపే మిట్టు ఇలా అంది. ప్రియమిత్రులారా, నా మాట వినండి. నేను మీ ఇబ్బందులు చూసి ఈ వరాన్ని కోరుకున్నాను, కానీ మీరు కష్టపడటం మానేశారు. అవసరం తీర్చడానికి తీసుకున్న వరాన్ని మీరు మీ ఇష్టాల తీర్చుకోవడానికి వాడుతున్నారు. ఇది విని జంతువులన్నీ ఒకరి ముఖం ఒకరు చూసుకున్నాయి.
యూనికార్న్ నా దగ్గర నుండి వరాన్ని వెనక్కి తీసేసుకున్నాడు ఎందుకంటే నీ సోమరితనానికి కారణం నేనే అని. ఇది విన్నాక జంతువులకి తమ తప్పు తెలిసొచ్చింది. నువ్వు చెప్పింది నిజమే మిట్టు. మేమంతా బద్ధకస్తులం అయిపోయాం. ఈ రోజు నుండి మేము మళ్ళీ కష్టపడటం మొదలు పెడతాం. మా వల్ల నీ శక్తులు పోయాయి, అందుకే మమ్మల్ని క్షమించు. పర్లేదు ఫ్రెండ్స్, మీరు మళ్ళీ కష్టపడే మనస్తత్వం తెచ్చుకున్నందుకు నాకు హ్యాపీగా ఉంది. ఇప్పుడు జంతువులన్నీ ఎవరి ఆహారం వాళ్లే వెతుక్కుంటున్నారు. ఎవరికీ ఎలాంటి ఫిర్యాదులు లేవు. అందరూ సంతోషంగా ఉన్నారు. ఒక సాయంత్రం టీను పక్షి పిల్ల గూట్లో కూర్చుని ఏడుస్తోంది. ఏమైంది చిన్నోడా, ఎందుకలా ఏడుస్తున్నావు? అమ్మా, ఆహారం కోసం వెళ్ళింది ఇంకా రాలేదు. నాకు ఆకలి వేస్తోంది. మిట్టు అటూ ఇటూ చూసి కళ్ళు మూసుకుంది. ఆబ్రాకాడాబ్రా అలా అనగానే గూటిలో ఒక యాపిల్ వచ్చింది. అరే వావ్, ఒక యాపిల్! పిల్ల పక్షి దాన్ని తింటుండగా తల్లి పక్షి టీను అక్కడికి వచ్చింది. అరే వావ్, ఇదేంటి నా బిడ్డ యాపిల్ తింటున్నాడు? దేవుడికి దండం. లేకపోతే ఈరోజు పిల్లాడికి ఏం పెడతానో అనుకున్నా. కానీ ఈ యాపిల్ ఎక్కడిది మిట్టు? నా మ్యాజిక్ వరంతో వచ్చింది. అంటే నీ శక్తులు నీ దగ్గరే ఉన్నాయా? అవును, కానీ నేనిప్పుడు అవసరమున్న వారికే హెల్ప్ చేస్తా. అది కూడా సీక్రెట్ గా. ఎందుకంటే మళ్ళీ అందరూ సోమర్లవ్వడం నాకు ఇష్టం లేదు. అందుకే శక్తులు పోయాయని అబద్ధం చెప్పా. ఈ విషయం ఎవ్వరికీ చెప్పకు. ఇది విని టీను పక్షి తల ఊపింది. కాని అదే సమయానికి నక్క అక్కడికి వచ్చింది. మిట్టు శక్తులు మళ్ళీ వచ్చేశాయా? ఇక మనం కష్టపడాల్సిన పనిలేదు. అరే, ఈ నక్క ఇక్కడికి ఎప్పుడొచ్చింది? నక్క వెంటనే ఈ విషయాన్ని అడవి అంతా చెప్పేసింది. మరుసటి ఉదయం మళ్ళీ జంతువులన్నీ మిట్టు ముందు గొడవ పడుతున్నాయి. మిట్టు కొమ్మ మీద కూర్చుని వాళ్ళని చూస్తోంది. ఈ వరం నా ప్రాణం తీసేలా ఉంది. ముందు నా కోరిక తీరాలి. నాది. ముందు నాది. నా 3 పిల్లలు, కడుపుతో ఉన్న భార్య ఆకలితో ఉన్నారు.